มื้อนี้พาพี่พาน้อง พาครูบาอาจารย์นะครับ มาเที่ยววัดเก่าแก่อีกแห่งหนึ่ง อยู่ที่อำเภอสตึก จังหวัดบุรีรัมย์ ก็ถือว่าเป็นวัดแรกของอำเภอสตึกก็ว่าได้นะครับ ตามประวัติ ตามโบราณที่กล่าวกันมา หรือว่ามีการบันทึกอิหยังกันไว้นะครับ ผมก็มีโอกาสได้มาเที่ยวเบิ่งชัดๆ รอบหนึ่งนะครับ เพราะว่าก็บ่ได้เข้ามาอีหลีนะครับ เคยเข้ามาอยู่หั้น บ่ได้สังเกตเบิ่งว่าวัดแห่งนี้เป็นวัดที่มีความเป็นมาที่ค่อนข้างน่าศึกษา มีความเป็นมาที่ค่อนข้างเป็นเรื่องเก่าแก่นะครับ ที่พี่น้องเฮาควรจำ ควรบันทึกไว้ เพื่ออยู่ในช่องให้พี่น้องเกิดใหม่ใหญ่รุ่น ลูกๆ หลานๆ ได้เบิ่ง ได้ค้นพบค้นหานะครับ นี่คือวัดหนองบัวเจ้าป่า อำเภอสตึกนะครับ อยู่ที่บ้านหนองบัวเจ้าป่า ก็ถือว่าแต่กี้แต่ก่อนนี่ก็เป็นวัดเดียว วัดแรกของอำเภอสตึก ในเขตที่อำเภอสตึก อยู่ห่างจากแม่น้ำมูลก็ประมาณจักกิโลหรือ 2 กิโลประมาณนั้นนะครับ อยู่ทางออกไปทางบุรีรัมย์ ทางสนามบินนะครับ จากตัวอำเภอสตึกไปก็ประมาณจักโลกว่าๆ 2 โลประมาณนั้นนะครับ อยู่ที่ซ้ายมือ ถ้าหากว่าเฮาไปจากทางสตึกก็สิอยู่หลังๆ ปั๊มน้ำมันนะครับ เป็นวัดเก่าวัดแก่นะครับ นี่คือเป็นลักษณะแบบ เพิ่นเอิ้นศาลาบ่ มันกุฏิเนาะ ข้างบนนี่พระเพิ่นขึ้นไปพัก ไปจำวัดอยู่เทิงหั้น แต่กี้แต่ก่อนก็สิเป็นศาลาไม้นะ แต่สมัยก่อนๆ พู้นนะครับ ยุคหลังๆ มาก็สร้างโดยอิฐด้วยปูน ก็สิสร้างกันแบบนี้ บ้านผมเอิ้นศาลาก็ได้ เอิ้นวัดก็ได้ เอิ้นกุฏิก็ได้นะครับ ตามที่เป็นเด็กน้อยเคยเอิ้นเคยหยังไป แต่ที่จริงก็สิเป็นที่พักของสงฆ์ล่ะ ขึ้นไปอยู่เทิงนี้นะครับ ก็อาจจะมีห้องพระประธาน มีหลายสิ่งหลายอย่างอยู่เทิงหั้น ตะกี้สิเป็น ว่ายังไง สมัยคุมื้อมันสร้างแทนไม้เนาะ แต่อันนี้ก็บ่แม่นเที่ยวๆ เด้ สร้างหลายปีพอสมควร ที่สำคัญในวัดแห่งนี้ก็มีอุโบสถหรือว่าโบสถ์เก่าแก่หลังเดิม เพิ่นยังอนุรักษ์ เพิ่นยังบูรณะไว้อยู่นะครับ เป็นโบสถ์เก่าโบสถ์แก่ที่เพิ่นสร้างมาตั้งแต่ปี พ.ศ. 2488 โบสถ์หลังนี้ 88 ตามเพิ่นบันทึกไว้ แล้วก็มีการเฉลิมฉลองงานอยู่ช่วงนั้นก็ 2 มื้อ 2 คืนนะครับ ในปี 2490 ถือว่าเป็นโบสถ์เก่าแก่ในเขตอำเภอสตึกละ พี่น้องผ่านไปผ่านมามีโอกาสก็อยากให้มาเที่ยวมาเบิ่งนะครับ เพราะว่าเพิ่นอนุรักษ์ความดั้งเดิม ความเป็นโบสถ์โบราณไว้ให้พี่ให้น้องคนรุ่นหลังนี่ได้เบิ่งได้เที่ยวชมกัน อยากให้มาเบิ่งกันมาเที่ยวนะครับ แล้วก็ทางในโบสถ์ก็สิมี โอ้ ทางวัดก็สิมีศาลาไม้หลังเก่านะครับ ซึ่งเป็นไม้ ก็ถือว่าก็มีการบูรณะซ่อมแซมพอสมควรอยู่นะครับ ทางล่างเพิ่นก็สร้างเป็นตึกไว้พร้อม เป็นปูนนะ ข้างบนเป็น ทางเทิงเป็นไม้นะครับ นี่คือโบสถ์นะครับ โบสถ์หลังนี้แต่กี้แต่ก่อนสิเป็นลักษณะแบบว่าบ่มีกำแพงเด้ สิบ่มีกำแพง เพิ่นเอิ้นกำแพงหยัง กำแพงแก้ว สิบ่มีกำแพง สิเป็นโล่งๆ สิเป็นโล่งๆ นะครับ สิบ่มีกำแพงแก้วจั่งซี้ ยังคงความสวยงาม ยังคงความเป็นของเก่าที่สมควรอนุรักษ์ สมควรที่สิเก็บไว้เพื่อให้ลูกให้หลานได้ศึกษา ได้เบิ่งได้ชมนะครับ เพราะว่าโบสถ์คุมื้อก็ส่วนมากก็สิหลังใหม่หลังงาม ใช้ทุนสร้างกันหลายล้าน นะครับ แต่หลังนี้เพิ่นก็มีทุนการสร้างในช่วงนั้นก็ถือว่าหลายพอสมควรอยู่ดอกนะครับ ตั้งแต่ปีที่เพิ่นสร้าง อยู่หลักพัน แต่ก็ถือว่าเงินหลักพันสมัยแต่กี้บ่ธรรมดาเนาะ ตั้งแต่ปี 490 สิบ่มีกำแพงแก้วที่เฮาเห็นนี่ อันนี้เพิ่นเป็นกำแพงที่สร้างขึ้นมาใหม่ๆ แต่กี้สิเป็นโล่งๆ มีตำนานหลายคนที่บันทึกไว้ว่าวัดหนองบัวเจ้าป่านี่เป็นวัดแรกในอำเภอสตึก ที่แต่กี้แต่ก่อนผมก็พยายามศึกษาเบิ่งว่า หมู่บ้านหนองบัวเจ้าป่านี่เป็นชุมชนแรกที่ตั้งสร้างอำเภอสตึกนี่ โดยการผู้มาเริ่มต้นก็พวกพู้นล่ะนะครับ มาแต่เขต เบิ่งๆ แล้วก็สิมาแต่ทาง มีความสัมพันธ์เชื่อมโยงมาจากทางรัตนบุรีนะครับ พี่น้องชาวลาว ชาวพุ้น ชาวสุรินทร์นะครับ ก็ถือว่ารัตนบุรีก็ถือว่าเป็นชาวสุรินทร์ในช่วงนั้นเนาะ เพิ่นมาเฮ็ดไร่เฮ็ดนาอยู่หนองบัวเจ้าป่านี่ สิมีเรื่องราวที่เดี๋ยวผมสิได้นำมาเว้าสู่พี่น้องฟังอยู่ครับ เชื่อมโยงกันกับกลุ่มวัดเหนือ วัดเหนืออำเภอรัตนบุรี แล้วก็เชื่อมโยงกันกับทางวัดสัทธาวารี บ้านไผ่ขลา แล้วก็เชื่อมโยงกันกับวัดบ้านดู่เนาะ เชื่อมโยงกันมานะครับ วัดบ้านดู่กับวัดคันธารวมนิวาสนะครับ คันธารวมนิวาสเนาะนะครับ วัดบ้านดู่นี่ก็เชื่อมโยงเป็นคล้ายๆ ว่าเป็นการสร้างถัดทอดกันมา จนมาฮอดวัดหนองบัวเจ้าป่านะครับ แล้วก็อีกโซนหนึ่งก็สิเป็นฝั่งอำเภอพยัคฆ์นะครับ ทางบ้านหัวเวียงเต่าทางพุ้นก็มีเรื่องเล่าเรื่องเพิ่นได้บันทึกไว้กัน มีหลายอยู่นะครับ ผมกำลังศึกษาอยู่ เดี๋ยวก็สิได้นำมาเฮ็ดจักคลิปหนึ่งนะครับ เพื่อมาบอกมากล่าว เพื่อมาเว้าสู่พี่น้องฟังนะครับ เชื่อมโยงกันมาในรูปแบบใด ในลักษณะจั่งซี้นะครับ บ่ว่าสิเป็นจากพี่น้องที่มาจากประเทศลาวนะครับ ย้ายมาอยู่รัตนบุรีครับ ในเครือข่ายนี้นะครับ ย้ายมาจากรัตนบุรีก็มาพี้ละนะครับ พัวพันมาทางสตึกพี้ละนะครับ แล้วก็ไปทางพยัคฆ์ ทางหัวเวียงเต่า ทางตามสายแม่น้ำนี่ละ ตามสายแม่น้ำมูล ว่าง่ายๆ มีเรื่องเล่าที่นำสายแม่น้ำมูลขึ้นมาเรื่อยๆ จากประเทศลาวนะครับ มาเรื่อยๆ จนพุ้นละนะครับ จนไปฮอดโคราชไปหยังพุ้นละนะครับ ช่วงนั้นเพิ่นก็มีการอพยพมาสร้างวัดสร้างวา สร้างหมู่บ้าน สร้างชุมชนนะครับ ก็มีเรื่องสิได้มาลงคลิปให้พี่น้องได้ติดตามอีกอยู่นะครับ แต่คลิปนี้ก็อยากให้พี่น้อง หรือว่าพระครูบาอาจารย์นะครับ ที่อยากมาเที่ยวมาชมก็สามารถมาได้นะครับ อยู่ที่วัดหนองบัวเจ้าป่า เป็นโบสถ์ที่ค่อนข้างเพิ่นยังเก็บความสวยงามไว้อยู่ ให้ได้เบิ่งได้ชมกันนะครับ มีการรักษาเป็นอย่างดีเนี่ย พื้นหญ้าเพิ่นยังตัดสะอาด เก็บทำความสะอาด เอ๊ะ กล้องของข้างสิบ่นิ่งบ่นั่นนะครับ ดึกดักดุกดัก กล้องถ่ายด้วยความร้อนนะครับ งามเลยครับเนี่ย ฮอยบูรณะกัน เบิ่งๆ แล้วก็สิหลายรอบหลายเหล่าพอสมควร ช่วงบูรณะใหม่ก็สิบ่จักกี่ปีที่ผ่านมานี่ เบิ่งลักษณะพร้อมกับกำแพงนี่ล่ะนะครับ พี่น้องบ่ว่าสิในเขตอำเภอสตึกก็ดี บ่ว่าสิเป็นในเขตใกล้เคียง ผ่านไปผ่านมาก็อย่าลืมมาแวะนะครับ มากราบมาไหว้พระประธานอยู่ในอุโบสถหรือว่าในโบสถ์ ก็สิเฮ็ดให้เป็นสิริมงคลนะครับ ก็สิ่งงามๆ สิ่งดีๆ เหล่านี้ก็อยากให้อนุรักษ์ไว้ให้พี่ให้น้องลูกหลานได้เบิ่งได้ชมกัน ขอบคุณทุกท่านที่ติดตาม สวัสดีครับ